이 아름다운 밤 비가 내린다. 그런데 빗소리에 비밀이 있다는 거 알고 있어? 그 엄청난 비밀을 이제 풀어볼까? 사람들은 비가 오면 감성적이고 때론 머리에 꽃을 뽑기도 하지. 하지만 난 알고 있다. 이건 단순한 낭만이 아니라는 거지. 들어봐. 이 빗소리, 이건 단순한 빗소리가 아니야. 빗방울 하나하나가 보내는 브루스 신호야. 그들이 시작한 거야. 이 신호는 외계인이 보내는 고도의 수학 언어야. 그래서 사람들이 비 오는 날 우울하고 머리가 아픈 거야. 탈모가 생기는 것도 그들이 응가를 연구하기 위해 우리의 뇌에 직접 수학 문제를 풀게 하고 있어. 내 머리가 빠지는 원인이지. 아, 머리야. 하지만 인류는 호락호락하지 않아. 사람들은 알지 못하지만 사실 그 우울감과 두통을 해소하는 유일한 처방약이 있어. 그게 바로 막걸리와 파전이야. 이건 당군 할아버지가 밝혀낸 사실이고 자손들에게 무의식적으로 전승되어 온 특급 비밀이자 인류 구원 기술이지. 그래, 다 좋아. 다 좋은데 우리 집 건조기가 고장이 났단 말이야. 대체 뽀뽀 밥빨래는 누가 책임지냐고. 자, 이제 막걸리나 마시자.